ၼႃႇ ပၢႆႈၵႂႃႇတိၵ်းတိၵ်းၼႃႇ။ ပွၵ်ႈလႄႈ ပွၵ်ႈလႄႈ ဢွၼ်လႄႈၵႂႃႇ ႁွင်ႈႁႅင်း ႁွင်ႈႁႅင်းၶႄႇၼႃႇၶႃႈ။ เก็บไว้เนี่ย หมดเลย ไม่ใช่ครับ เดี๋ยวพาไปเที่ยวโรงเรียนสอนภาษาจีนนะครับผม สอนถึงชั้นมัธยมครับ มัธยม 6 นะครับผม เดี๋ยวเขาไปสอน ถ้าจบโรงเรียนนี้ไปต่อไต้หวัน ไต้หวันได้เลยนะครับ อันนี้หมู่บ้านคนจีนครับ ของลูกหลานนายพลหลี่ พาเที่ยวนะครับ เวลาขึ้นมาทางหมู่ 5 นะครับผม แล้วก็เลี้ยวซ้ายไปจะไปทางหมู่ 3 นะครับ เรามองบรรยากาศไปนะครับ นะฮะ โรงเรียนฮะ โรงเรียนมัธยมเนี่ย พอมาถึงแยกนี้ก็เลี้ยวซ้ายนะครับผม ป่าลิ้นจี่ นี่หมู่บ้านชาวจีนนะครับผม หมู่บ้านคนไทย คนไทยเชื้อสายจีน ลูกหลานนายพลหลี่นะครับผม พาชมไปเรื่อยๆ เนาะ นู่นครับ เห็นบรรยากาศโรงเรียนไหมครับ ข้างหน้านู่นฮะ เป็นโรงเรียนครับผม นะ ใหญ่ๆ ทั้งหมดเป็นโรงเรียนหมดนะครับผมนะ เป็นโรงเรียนหมดครับผม ประมาณนั้น ถ่ายไปทางซ้ายมือนั่นแหละ โอ้ บรรยากาศ แล้วบรรยากาศสุดยอดเลยปะ สุดยอดเลย เออ บรรยากาศสวย มาหนึ่งครั้งก็ เราก็จะได้ภาพไปฝากท่านผู้ชมนะครับผม ถ่ายกี่ครั้งกี่ครั้งก็ยังสวยงามครับ มันสวยงามมาก ตอนนี้โรงเรียนจีน ภาษาจีนนะครับผม เดี๋ยวเข้าไปดูโรงเรียนภาษาจีนก่อน เขาจะเปิดเรียนตอนเย็นๆ นะครับผม กลางวันไม่ได้เปิดเรียนนะ ว่างเลย โอ้ บรรยากาศสวยงาม สวัสดีครับ မႂ်ႇသုင်ၶႃႈ သဝၢတ်ႇတီႇၶႃႈ။ မိူဝ်ႈၼႆႉၵေႃႈ လႆႈဢွၼ်မႃးလႄႇတီႈႁူင်းႁဵၼ်း တီႈပဵင်းလူင်ၼႆႉၶႃႈၼႃႇ၊ ပဵၼ်ႁူင်းႁဵၼ်းၶႄႇၶႃႈ။ ဢၼ်ၼႆႉ ၵၢင်ဝၼ်းၵေႃႈ တေဢမ်ႇသွၼ်ၼႆႉၶႃႈၼႃႇ၊ တေဢမ်ႇမီးသွၼ်မီးႁဵၼ်းၼႆႉၶႃႈ၊ တေပဵၼ်သွၼ်ႁဵၼ်းၵၢင်ၶမ်ႈၼႆႉၶႃႈၼႃႇ။ โรงเรียนจีนที่เปียงหลวงครับ ตอนนี้ก็ที่ได้เห็นอยู่นี่เนาะ จะพาเที่ยวที่นี่กันครับ แต่กลางวันไม่มีเรียนครับ ที่โรงเรียนจีนเนี่ยจะมีเฉพาะตอนเย็นนะครับ ตามมาครับ ไปเที่ยวด้วยกัน ตามมาค่ะนะ ครับ ค่ะ ค่ะ ด้วยชมกันค่ะ อันนี้ก็ได้อยู่ ก็พระเจ้านี่ก็มีตั้งแต่สมัยเด็กๆ ครับผม เด็กเป็นนาจารึกพระเจ้าอะไรเงี้ย ၶႃႈ ဝၼ်းၼႆႉၵေႃႈ ယူႇတီႈၼွင်ၼမ်ႉပဵင်းလူင်ၶႃႈၼႃႈ၊ တီႈၵဵပ်းၼမ်ႉပဵင်းလူင်ၶႃႈ။ ၼွင်ၼမ်ႉၼႆႉ ယႂ်ႇတႄႉၶႃႈၼႃႈ၊ ၵဵပ်းဝႆႉၸႂ်ႉထိုင်တေႃႇပေႃး ထိုင်ၶၢဝ်းႁႅင်ႈၶႃႈၼႆႉၼႃႈ၊ ၵဵပ်းဝႆႉၸႂ်ႉလႆႈတင်းပီတင်းပီၶႃႈၼႆႉ ၼွင်ၼမ်ႉၼႆႉ။ ၶႃႈ ၼွင်ၼမ်ႉယႂ်ႇတႄႉၶႃႈ။ ၵၼ်ဢိတ်းၼိုင်ႈ တွၼ်ႈၸဝ်ႉ။ ၼႆႉတႄႉၶႃႈ။ ၵူၼ်းမႃးမႄးပႃၵၼ်ၵၼ်။